Bây giờ là danh nghĩa trù hơ đa tàu bì xông bóng nền gọc hà đó là. Và chả ế bây giờ mong mì cả nó dùng mô nhìa lô dọc. Đào xông thô lò lời nó bì xông thịa bì giang gỡ xin xí nhớ đồ Facebook xí thả lò. Và cũng mô kể xí trông rộng xin trình xí ạ. Chị nhớ linh đời thế lý bỏ tàu lệ tiền. Yêu yêu ý thả á trời yêu yêu ý luôn không thẻo cho. Chị bị xông thế lý xa cầu phá mùi yêu khó á. Tỏ khán đời yêu yêu luôn bán phá cho hậu. Luôn không thẻo nè, xem bán phá. Tỏ lộn lệ tiền yêu yêu luôn không thẻo cho hậu khó á. Chị thế lý xa cầu phá mùi gì thế. Vì đó khó tiền cậu phá sư chế ua tàu lô hông thèo. Ô dạ, bây giờ yếu yông yi, nó yông yi hào lô lì ạ. Cô xa tiền tên tế lò, thế chén chê. Cơ bông đô khói tiền. Một đời nọt đời, một đu nọt đô lì dư nè, trở lì cô xa nè. Tại sư trở lì một xa lò mà, bỏ linh bông đô khó lì ua. Nhà ta lò bây giờ thả cho bó chùa xông thép. Nhưng yếu chủ yếu hơi tiền mô cho kế sĩ đa, xin dì ạ. Nhưng mô yếu chí yì ua, yếu đa nọ đa hồ ổn ta. Yếu hơi tiền chí mô lúc chí yì đa nọ đa hồ ổn mà, yếu chủ yếu tàu khó á lệ. Giờ hơi tiền ua chí tàu tàu lúc hông thèo là, yếu chủ tàu khó á lệ, nè. Chế yếu linh tàu chế, yếu hơi tiền chí yếu đa nọ đa hồ ổn mà, giờ hơi tiền, cầu phán đấy, tôi chỉ đào lỗ hổng thèo là muốn nó đào lại là chừng chua khó á, vừa đào chỉ, vừa chú uẩn bi lại à, nhiệt chú lùng bể, trong đời đại bài ta điện, cái thầu bị xong nó một chỗ thì, giờ thì cầu phán đấy muốn chỉ đào, tôi chỉ đào hổng thèo là, vừa chú chua khó á thì, thì, cầu phán mà. Lý giá lòng mô sĩ ta nè, tất sĩ chừng chua khá án nhận được nó ấy thì giờ có họ là cho là nó là cụ tính mô sĩ chứ mô khá án mô cho ấy tao lý giá có yếu linh đời nó chứ không nói chỉ đa nó đa hậu á. Tất sĩ tế lý lợn chứa to ấy á là chỉ mô, hông thẻo là chỉ mô môn chí là hai chỉ mô chế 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 châu, thả chỉ mô chế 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 châu lý chế chế lý hai chỉ tao đã chỉ lý chúng muốn tiền nên cho yêu hài là nhưng hài chỉ tao chỉ lý tiền nữa thế chị. Ôi yo, cô xa tiền, nhưng bông đồ khỏi tiền, mua đâu nọ đâu mua đu nọ đu liền ta nói trời là cô xa, mà cho kỹ đan nọ đã hậu nữa mà. Ô cô xa tiền, giờ lấy đan gia tụ chọn nhỉ chỉ muốn nhận lấy cũ nó chính chế, thế đa chỉ tao sẽ hỏi. Nhật đàn gia này cháu ở muôn nhiên nà yò. Ô, cháu chí cháu phá cổ tử phá, nên cổ phá. Bếp lâu chí cháu phá lò, nên yên muôn nhiên xa lì, thế nó cũng chí bó hơi tìa. Chà này tôi nhớ tới chế mì ca nó, nên ua giả là chí tìa, nên hào muôn nhiên luôn nè. Chà cú tôi nói, cú khứ ta ra, ta ra. Văn chăn cho văn sút, tế thảo văn sau văn thí trường ua tí xí tìa. Lâu ở chạy, cú yên khởi chỉ tao nhẹ lì à. Ê, lúc đó chạy mì cà nó mà hậu lì mà yên mô ua thế khử yên tao ơn tao cơ lì. Ờ, dạ chỉ tao kia là yên lì yên tao bó chí phá. Tại sì, nè hò chua nhẹ lì chạy, nè hò chua tao là cú lì chỉ tao thể nung gây lì à. Mà yên lên đời mà tế rồi, nè mô mông. Nè mô mông nè, mà yên lên đời mà. Yeah, lý tế lâu hài vô, anh nhìn nó, chỉ xa ổn nâng phê, chỉ xa ổn phê nó chỉ cá lìa. Họ yếu tế, yếu yên yếu chỉ cháu xưa thế chỉ hành lý nó chỉ, cho lý cú nó mà. Gọi vô, gó nhẹ chí bí yá lý nhẹ chú thế chung gỡ chú tàu, chế nhẹ đá khá trông bí xông sư yếu tế.
这只刀呢，进去要碰不着好点，要到缝钢板呢，要到缝钢板贴口贴呢。这些领导这要加那药，也加一只缝不加了钢板呢，还要加贴。做这给缝了嘛，故宫人才缝那贴都好，加油还路被佩服缝缝了了蒙了了就加着个。亚兰导游的，现在摄影要凑的啊，但是过山了还得要摸轮渡的呀，渡木和摸宝呢，渡我大脑大后要准巴士，但是过山的要加呢，还要得工人啊，要得内缝补加了金板，能吹内木捏通红嘞，吹过拉壳通嘞，吹过刀木要顶不得。คือจีด้านเสียนอด้านนอด้าเขาเนี่ยจอมงใจที่เฉยว่ามุมเนี่ยนอเนี่ยสีซื้อกุศานะเอาเยอะเดียวในฝงน้ำบาดเที่ยในเจนเชยกูกูจิกาเที่ยวจะขออยู่จีมุมเนี่ยแต่ชิมันใช้ตัวท่านเนี่ยใช้บาดใช้ขอท่านเนี่ยแต่ชิจะลิจารอชอลิเทียอย่าวิลิจารเองจอนี่ว่ามุนเนี่ยเอพิงยอมูโจดานอดาวตามลิเซยจานอเอยอิตุตาลอิตุจีอิตุตาลอิตุดัวลิเนเปโยลิจานาละนี่ว่ากุสาเตนี่มุนเนี่ยนะเจเปกูวางแผนโอลิยาเอจิชอมุนเตเนี่ยจะลอมูโจจอนานอดาวนอดาตาดาตาจอเลแต่สิ่งที่กูไม่ใช่มาขอดันนอได้ห้องได้นมาใช้จนสีทัศน์นะบิดอขอให้เตียถอดเลยดันนอได้ห้องหลอนในยิ่งมวยลุจีในสาเทนี่คือลุจีก่อนใช้ชอบเลยเอ้ยก็ถอดเกยอยู่มุนซาตีเจอยู่ตาวจนชัวเทียร์นะจีนี่ไม่ขอสาลินเดินนะนี่ไม่ขอเตียอยู่ถ่ายก็ว่าสิ่งนี้สิชิโมขอชิลูนะกูพิ้งโมขอปล่อยที่ตรงกุลีต่อเจ้าป้อปงเนี่ยนะมามีพิ้งรอโมจะเกลูจะรอพบผ่านเจ้านะกูโมใช้มันสีโรงเรียนแต่นายเจียลินได้เจขอว่าปงเนี่ยต่อชับเลยเจียขอว่าเจ้าจีนเองว่ายังยาวันชื่อเดียกูยังยาคือลูจีเอว่าจะส่งเจ้าเอก็ถ้ากูมุจติมพลเตติเจกูเต่าตัวปะปะปะเท่าเต่าชนชวนริมริมบลอนบลอนได้เนาะเรากูสาเดียเสด็จเจ้าจีเท่าเสด็จเจ้าเกศามาสาลีน้อยเท่าลีเลยเท่าลีเสียตัวเต่าเท่าได้ตัวเต่าน่ะกูเพิ่งมัวขอสาลินเดินน่ะพอเจ้าปะเหล่าเลยอย่างกูเท่าเจ้าปะเหล่าเลยยิ่งชิมัวคอยเดียอยู่ละเหล่าเลยเจชอบว่าเขาเดินได้เนาะที่เหล่าเคยเลยเลยเราจึงเจ้าเจ้าว่าอย่างนั้นตู้ล้วนยศตีเท่าจะจีนังจังล้วนเจ้ายศตีเจ้าสู้เจ้าเนี่ยดาวว่าไปเจ้าพะเหลามายังอยากก้าวหน้าตู้เท่าจังมัวเจ้าว่าอยู่ที่เจ้าเลยได้อยู่ที่เจ้าเลยเสียอยู่ที่เจ้าเลยคิดหลายอยู่เนี่ยดาวลินดาวเราอยู่จังมุจติมลเตอยู่จังมุตัวตีเท่าเนาะโอ้ไปมัวเจ้าว่าสิ่งหนึ่งว่าเรานะอย่าไอ้สมูจอดินโปรเต้จะลีถูกเกย์อยู่จะลีมูวอลเลมเบอร์เจ้าอยู่ตัวเท่าเจ้าพอเราละจะลีมูจะตีเจจะลีเจ้าจะตุ่นหลวดได้เจช้าเราเชียเท่าเจปล่อยเจเท่าเจตัวเรามั่วฮะอย่าตาหล่อเจ้าอ่ะตรงก็มาอัดได้ได้อยู่มูจะตีเจอยู่จีโมจอเจก็มาอ่านเจก็อยู่นอชั่วก็อยู่มั่วๆรอนะเจอยู่เนียนชาที่จีรงปล่อยจีรงเท่เจนอชั่วตัวก็มั่วรอนะฮะวันนี้อยู่ตัวตลอดอยู่ตัวไม่เกิดจึงเจกูที่นอนจารีนอเท่ามาเยลินได้นอมาไปจะจีนนั่งเลยไปจะป้อนเนี่ยมองใจได้เชื่อกูสาเดไปกูมั่วเรื่องนอสาวไอจีชอบพิงว่าเฮงๆดูเรื่องน้อยไปที่จีจะเจ้าดานอดาหอละก็ใจแต่ผมเชื่อกูจะให้เนี่ยเสีย
要估摸捏呢要一要估摸捏呢要这估计要周大亚跳哦好的哦那么这估计摸捏了要一点估都没估计摸着了内呢来当家人这估摸给宰了摸跳哦摸给我弄给宰杀摸跳搞头可以摸一些也不到准昨天呢但是都先到了估计要好的เช่ชาวเลือดด่างผู้จ่าเลือดผู้ด่าเต่าเลือดเตี้ยตัวขออยู่ตัวกือรอจีป้าอยู่จัวหูหลือลีเทียหออยู่รอหอขึ้นเงียจีเต่าแทงไปลีเทียนั่นเทเจชาวลีเตี้ยตัวว่ายูทูบแต่ชาแต่ชาวลีนอหลอว่าพอต่อการเทสิเจจีเต่าเงียลีเทเจโอ้จัดที่เราอยู่ชื่อเลยขออยู่จีชื่อเจียขอเตียอยู่จีมุ่งเงียเทียอยู่ว่าอันยันตัวกือจัวหูหลือเลยเจเลยด่าหมดจะรออยู่ที่สนใจเลยนะเสียงหอยจีรินดาวนมาเพื่อจะสิ่งหนึ่งมากูใส่เดียยิ่งยาลองหมดจะลาใช้กูจึงน้อยเสียเดียมือจะสิ่งหนึ่งท้อเราหรือเพื่อจะน้อยจะอย่าตัวกูจีเฉยเลยละจัวโตสุดเต็มสุดสัวเสียจะยิ่งยาจะเสียเลยเท่านั้นเท่าเดียวโอ้นอนตัวอย่างตัวจ๋าเลยไปจะจีนหนึ่งน่ะก็จะย้อนจิตโตหล่อเลยที่ตัวคือยังเสียอยู่ตัวคือที่จีเฉยหล่อเลยแล้วฮะแต่สิจะอยู่รู้ลึกที่อยู่รู้เชี่ยนอจึงหลัวเกลี่ยจึงย้อนจิตโตเลยที่นั่นไอ้เที่ยวโจจะย้อนตีเลยเป้าไปขอจูอ้อนนะเจแล้วเจเลยเป้าเดียวอยู่ยังเฉยจิตโตอยู่ตัวไม่เกิดจะยิ่งไปเลยยันใจละแล้วให้รู้เรื่องเสียอยู่รู้เรื่องหน่อยก่อนอยู่จะรีวิวจะรีตรวจจะอยู่มูไก่ใจเงี้ยโลมูอย่างนั้นจะนั่นเงี้ยเราจะยังยาจีวะจีรีที่จีนอกาลีท่าจีวะจีชนนาจีวะของนี่มาชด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 อีหยงจะตอนนี้จะกบพันจะจะไปยินจริงเตะจะแล้วไม่อยู่กบดูลุเราอย่าเลยว่าติจิตามุจตินะเรื่องตีเราอย่าคือรู้จีเสียตัวมุสิเจเป๊ะเจยังอยากตัวเจอรู้มีสตองมาล้นชีเราหรือสตองสิเจก็จะมีแต่มีเงียเจยังอยากดิ้นดิ้นดียาปลิบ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 รู้จนนอนซื้อนั่นเดียวมาเรียนได้มาแล้วนะกูสายเดียวโยลิใจเที่ยวเฉ่งโตเท่เทลวัวตัวตรงนี้ชีจะเจ้าจะป้อมมงเลยใช้มงเลยจะตัวหลวมมงเนี่ยเราตีมลอเตตีด้านน่ะไอ้ว่าตาตีถอดตีน่ะเป๊ะมาเป๊ะจะเจ็บเป๊ะเต็มตัวมีหน่วยเดี๋ยวจะจีจีเสียจิมลงรูนี่น่ะแต่สิเมื่อเราตัวนี้เลยเมื่อเราตัวจีนี้เลยเราตัวป้อมเนี่ยเราเนาะมาเราตาเลยเราจังตั้งยอดชาเป๊ะจะมีตัวมีหน่วยรัวเท่าไหร่ไปจะอยู่ทุ่มนะจะอยู่ทุ่มเลยนะตัวหายใจเจ็บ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 บนนั่นละยิ่งจีเคจ่อเลยมาร้องโอ้ยจะมีหนวกว่ายิ่งล้อยิ่งเต๋อมายิ่งจีมลงลิตรหายเลยมาเลยได้เราตาได้เราตัวเรายิ่งถึงตาเต่าลีนั่นเตี้ยอย่าลืมแต่น้อยไปจะพอเราเยาเราเนาะอย่ามัวหายรอบาเป้บ่บาเป้จะไม่เท่าเราจะไม่เท่าเราเนาะที่จะมีการเนาะว่าที่จะจีนเองน่ะว่าใจไหลมาเลยบานมุดรถเสงเพย์ถ้าสิเป็นลีมาเป็นบานมุดรถเสงว่าม้อหรือฉีเสียม้อหรือจะถกเกินม้อสโตรกเท่าจะตัวเท่าในประตูน้อมากูต้องอยู่คนน้อจริงเดนอที่มัวจอเนี่ยตายเราปอเราว่ามุยว่าจอมาอ่านเนี่ยตีบลัดเต้ชาวที่ยันเชยเขาอยากตัวว่าจะจึงจีจึงจีนยงเท่จึงจะกันมูเท่จีจีเลวเสียบันไปเนี่ยจีเลไปเนี่ยจีเลใหญ่เลยเนี่ยจีเลได้จีจีจีนยงเกลี่ยเนี่ยจะเล่าเนี่ยกูสาธิเป้อะไรเนาะอยู่จุดโตว่าอีเสียเท่เล่าเลยจีนยงจะโตเท่เนาะกูสาธิเด้ออย่าแต่สิกูมากูจะละจะหายเนื้อเสียวแต่สิมายังหายใจหายเหนียนกูจะเหนียกเท่าแต่สิมาจะอยู่ลุ้นเลื่อนเหนียเท่าอยู่ลุ้นขมวนเหนียเท่าอยู่ลุ้นเสียเหนียสินะเขาว่ากูฮะ
所谓些也不加了几高的这种个的，像那种家伙过来过怎么个啊？有怎么做好点专业，用做点落地，专门采点个改，来用要有些作用的，但是嘛，有干部加太有，我不加了这种个的用，都没搞起效率的，用个的估计怎么啊了？哎，小。都有啥哩？那点有点了，我先让他倒退，有点有些都先穿，那点有了些来了。但是干了嘛？人家那点就很了，搿只我，搿只我一个我，给点大天搞活大嘛，你做了到，他鼓励就鼓用了个啥？这些些不没那点，如何提高点了？这有哎有，好本钱都错，有这还考考里头落去了。但是个啥点车又大了？有这里大的那木林大那个山，这寂寞弄着俺落刀了。这里叫了干了嘛？还那天在内部家老家的，要都去了过年，都去有年那年是节，还到种草那天，你干了危险的，那多个沟里那也多哈，啊就那，啥通知错的哈，啊弄那了哈煮哈也。你好啥的那你要是只要被你要超级有超还还那那了那都会够你那你弄什么弄个脸你你周但那的红到不加了这只要被你的被准把你哭死不加了把知道这个脸嘛你那是那我你要的那里的话啥的哦公车坐通了估计走估计在我那，我他的技能也只做大了了，看了呀。嗯，哎呀，领导这工作他的那真那么弄些啊，哎呀点，那好包一点工就有姐姐那主的那老主哎呀，那好啥的，那感觉一头技能点的那是娘些别的那老那两的。OK， 这领导那也别买了，心急多。